จากชื่อเดิม จนนำมาสู่เรื่องราวของวงสะเดอในปัจจุบัน ฝากต้อนพี่น้องเมืองอุบลสุขุสุคนเด้อครับ เสียงเอ้ยเสียง เพิ่นว่าเสียงที่ทุกคนได้ยินนี้ คือเสียงจากวงดนตรีอีสานแบบใหม่ บ่แม่นสมบัติไผ แต่เป็นของพี่น้องลุงป้าผู้สุคน สันนันทชัยผู้เริ่มต้นนำน้องนุ่งเล่นดนตรี โฮมของดีอีสาน ออกขับขานเอ่ยทุกมุมโลก แล้วมีดนตรีหมอลำพร้อม เทิงขับร้องเจ้าฟ้อนแอน เอาเสียงพิณเสียงแคน เสียงโปงลางกองซอพร้อม มากล่อมให้ได้ม่วนหู ละขอผู้ฟังให้ซอยอยู่ พี่น้องชาวจังหวัดอุบลราชธานีให้ซอยอยู่ ศิลปะวัฒนธรรมอีสานแบบใหม่ๆ วงสะเดอนำมาฝากจากหัวใจ ไทยอีสานพี่น้อง คันฟังแล้วให้ร่ำรวย คันฟังแล้วให้ร่ำรวย โอ้ยเด้อน้อง โอ้โอ้ย พี่น้องเมืองอุบลเอ้ย บ่น้อ ตุ้มอ้ายแน่สาวเวียงจันทน์เอ่ย ตุ้มอ้ายแน่สาวเวียงจันทน์เอ่ย คันเวียงจันทน์บ่ฮ้างบ่วางน้องให้แก่ไผ คนสวยพี่นี่เอ่ย คนงามพี่นี่เอ่ย สาวเมืองอุบลอยู่ไสแน่น้อ น้ำโขงไหลหลั่งเบิ่งสองฟากเป็นแดนเขตผ่าน อ้ายมาเว้าฮักสาวเวียงจันทน์ จนความสัมพันธ์ฮักกันดูดดื่ม อ้ายยังบ่ลืมเวียงจันทน์เวียงใจ ตุ้มอ้ายแน่สาวเวียงจันทน์เอ่ย ตุ้มอ้ายแน่สาวเวียงจันทน์เอ่ย คันเวียงจันทน์บ่ฮ้างบ่วางน้องให้แก่ไผ คนสวยพี่นี่เอ่ย คนงามพี่นี่เอ่ย โอ้โหละน้อสาวลาวเวียงเอ่ย อ้ายบ่เคยฮักสาวบ้านใด ถึงอ้ายสิอยู่ถิ่นแคว้นแดนไกล อ้ายเป็นคนไทยหัวใจฮักจริง น้องอย่าประวิง อย่าหันอ้ายหลอกลวง ตุ้มอ้ายแน่สาวเวียงจันทน์เอ่ย ตุ้มอ้ายแน่สาวเวียงจันทน์เอ่ย คันเวียงจันทน์บ่ฮ้างบ่วางน้องให้แก่ไผ คนสวยพี่นี่เอ่ย คนงามพี่นี่เอ่ย โอ้โหละน้อ ลงเรือหันมองท่าเรือทุกเมื่อใจหาย ต้องจำพรากจากน้องเพียงกาย อ้ายสุดอาลัยหัวใจไหวหวั่น เจ้าจงรอวัน อ้ายกลับเวียงทอง ตุ้มอ้ายแน่สาวเวียงจันทน์เอ่ย ตุ้มอ้ายแน่สาวเวียงจันทน์เอ่ย คันเวียงจันทน์บ่ฮ้างบ่วางน้องให้แก่ไผ คนสวยพี่นี่เอ่ย คนงามพี่นี่เอ่ย ข้ามโขงลงเรือหันมองท่าเรือทุกเมื่อใจหาย ต้องจำพรากจากน้องเพียงกาย อ้ายสุดอาลัยหัวใจไหวหวั่น เจ้าจงรอวัน อ้ายกลับเวียงทอง ตุ้มอ้ายแน่สาวเวียงจันทน์เอ่ย ตุ้มอ้ายแน่สาวเวียงจันทน์เอ่ย คันเวียงจันทน์บ่ฮ้างบ่วางน้องให้แก่ไผ คนสวยพี่นี่เอ่ย คนงามพี่นี่เอ่ คิดฮอดน้องนี่บ้านอยู่เวียงจันทน์ แม่น้ำโขงมาคั่น เห็นกันปีละเทื่อ คิดถึงเจ้าเด้ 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 ต้อนรับพี่น้องชาวอุบล โดยเฉพาะคนพลัดถิ่นที่กลับคืนมาบ้านในเทศกาลแห่เทียนเข้าพรรษาจากวงซันเนอร์ครับพี่น้อง ค่ำแลงลง หัวใจพะวงคนจากถิ่นฐาน จำใจลาถิ่น จากดินที่ราบสูงกันดาร จากอีสานด้วยความจำใจ เสียงพิณมาหน่อย แยกกันไปอยู่กำกรุงเทพเมืองหลวง หาเสี่ยงดวงทำงานแล้วแต่ไผสิหาได้ บางคนหนีลงใต้ เก็บกาแฟปลูกหมากแมง อย่างนี้ราคาแพง หากรีดยางรับจ้าง ตามแท้ตั้งแต่สิ้น ทางภาคเหนือก็บ่สิ้น ล้วนแต่คนอีสาน สร้างหลักฐานเฮือนฮัง มั่งมีให้ดีล้น เบิ่งกุศลแน่เด้อเจ้า ยามเสอย่าซ้ำเติม อย่าลืมคองฮีตเขา ฮีต 12 คอง 14 เพิ่นเว้า ความผู้เฒ่าเจ้าอย่าลืม พี่น้องเอ๋ย พี่น้องเอ๋ย เอ่ยลำกล่อมแฟน เสียงพิณเสียงแคนฝากลงมาหา อย่าท้ออย่าถอย น้อยใจในโชคชะตา เป็นเพราะดินฟ้า ใช่เกิดมาลิขิตเอง เอาพิณมาจักหน่อย คุณพี่ข้างหน้าเนี่ยกำลังสิเต้นใส่เสียงพิณมาเด้ ได้ยินเสียงพิณแล้วคึดฮอดตั้งแต่บุญเข้าพรรษาเพิ่นนะ เกรงว่าญาติพี่น้องสิลืมเผ่าวงศา บางคนหนีไปมา ให้ฮักแพงกันเด้อ เจอทางเหนือบ่มีน้ำ ลงอาศัยผู้อยู่ต่ำ นำไปสู่ซอยคำ เหนือใต้ให้เพิ่งกันแน่ทอน พี่น้องเอ๋ย นั่นล่ะนะ เฝ้าวอนเทวา ทุกหน้าทุกตาที่จากอีสาน ทุกคนอย่าหม่น จงพ้นภัยผ่าน แด่คนอีสาน แด่คนอุบลในงานที่จากบ้านมา เชิญมาเที่ยวเมืองอีสาน พืชผลตระการเขียวงามไสว สิเห็นสายลำน้ำโขง เชื่อมโยงฝั่งลาวและไทย ได้เว้าผู้สาวเผ่าผู้ไทย ติดใจย้านเอิ้นบ่หัน มาฟังดนตรีม่วนแสน พิณดีดใส่แคนปานแดนสวรรค์ อุดรนครพนม ช่างโสมเขาเล่าลือกัน โคราชมีสาวสวยลาวัลย์ เชิญท่านไหว้สารย่าโม ขอนแก่นเลยสารคาม หนองคายก็งามถึงเมืองยโส เมืองสุรินทร์เป็นถิ่นของคนโก้ อุบลโอ้โหหอมดอกบัวตูม กระเตื้องเมืองบุรีรัมย์ ร้อยเอ็ดงามล้ำและชัยภูมิ สกลจนมุกดาหาร อีสานอุดมสมบูรณ์ ศรีสะเกษเดี๋ยวนี้เพิ่มพูน จูนพูนแก้มผู้สาวอีสาน ขอนแก่นเลยสารคาม หนองคายก็งามถึงเมืองยโส เมืองสุรินทร์เป็นถิ่นของคนโก้ อุบลโอ้โหหอมดอกบัวตูม กระเตื้องเมืองบุรีรัมย์ ร้อยเอ็ดงามล้ำและชัยภูมิ สกลจนมุกดาหาร อีสานอุดมสมบูรณ์ ศรีสะเกษเดี๋ยวนี้เพิ่มพูน จูนพูนแก้มผู้สาวอีสาน สวดจูนพูนแก้มผู้สาวในงาน ขอบคุณเสียงปรบมือครับ ที่ดังอยู่ในหัวใจพี่น้องชาวอุบล แม่นดอกครับ หลายเรื่องเล่าบนเรื่องราวครับ สวดจูนพูนแก้มผู้สาวเมืองอุบลราชธานี สำบายดีเป็นภาษาลาวอีสานครับ วงซันเดอร์ครับพี่น้องครับ พาศิลปวัฒนธรรมภาคพื้นอีสานมาฝากมาต้อนพี่น้องชาวอุบลราชธานี อันเป็นที่รักทุกท่าน มื้อนี้มาหลากหลายครับ ศิลปินอยู่ข้างหลังนี่สองรถบัสนะครับ เอาเพิ่นจอดถ่านำกันอยู่ข้างหลัง พี่น้องอย่าเพิ่งลุกไปไส เอิ้นหมู่โทรกันมา อยากฟังเสียงพิณ เสียงแคน เสียงลำ โดยเฉพาะเสียงดนตรีครับ เราเอาเรื่องราวเหล่านี้ไปเล่าให้กับทุกๆท่านได้รับฟังทั่วประเทศ แล้วก็ทั่วโลกครับ สิ้นเดือนนี้เรามีโอกาสจะไปที่ประเทศรัสเซียครับ ไปรัสเซีย ไปแสดงเอาเสียงพิณเสียงแคนนี่แหละนะครับ ที่จริงแล้วเมืองอุบลเนี่ยแฮ่งมีศิลปวัฒนธรรมหลากหลายอย่าง โดยเฉพาะเรื่องเล่าเรื่องราวต่างๆเนี่ยครับ เพิ่นจัดวางให้ที่เป็นเมืองนักปราชญ์ ฟังเสียงดนตรีอีกสักหน่อยครับ ก่อนจะพบกับบทเพลงแล้วก็ศิลปวัฒนธรรมภาคพื้นอีสาน นี่เขาเรียกว่าเสียงของทำนองเซิ้งบนผืนแผ่นดินที่ราบสูงครับ ถ้วย หวานแต่ช่วยอีถ้วยปากหลานชาย เอามายายแม่หลานชายให้โค คันบ่คู่นี่หมู่ข่อยบ่เด้ ตายเป็นผีก็สินำไปหลอก ออกจากบ้านก็สิว่าดินน้ำ โอ้เฮาโอ้นี่เฮาโอ้เฮาโอ้ โอ้เฮาโอ้เฮาโอ้เฮาโอ้ โอ้เฮาโอ้นี่เฮาโอ้เฮาโอ้ โอ้เฮาโอ้เฮาโอ้เฮาโอ้ ขอบคุณครับ เสียงปรบมือคือกำลังใจครับพี่น้องครับ เสียงพิณ เสียงแคน เสียงซอ เครื่องดนตรีบ้านเฮามันเป็นมรดกภาคพื้นอีสาน โดยเฉพาะพี่น้องคนเมืองอุบล เพิ่นมีความภาคภูมิใจหลาย โดยเฉพาะเสียงพิณ วันนี้วงซันเดอร์นี่เตรียมเลยครับ โชว์ 2 ชั่วโมงกว่าๆ วันนี้นี่ให้เสียงพิณเป็นพระเอก หาแต่นางเอกทางหน้าเวทีเด้อหล่าเด้อ ได้ยินข่าวว่า โอ้ยนะครับ เห็นสาวๆ เมืองอุบลแล้วมือพิณหัวจิตหัวใจไม่ค่อยดีนะฮะ แล้วก็ชอบทำหัวใจหล่นทุกที่เลย เป็นคน ถ้าผมพูดผิดก็แย้งได้นะครับ เพราะว่ามีแต่ไมค์ยังไม่มีเมียนะครับ พี่น้องอยากฟังเพลงใด พี่น้องอยากเบิ่งศิลปวัฒนธรรมภาคพื้นอีสานหยัง เขียนใส่ปีกกระดาษขึ้นมาเลยได้ครับ เขียนก่อนนี่ได้ฟังก่อน เขียนหลังก็ได้ฟังหลัง ถ้าเอาตังค์มาผมลัดคิวให้เลยนะ ได้ยินข่าวว่าศิลปินคับคั่งหลากหน้าหลายตา มื้อวานนี่คุณเวียงนฤมลมา ครับ รถติดตั้งแต่ทางเข้าจังหวัดยโสธร โทษเด้อครับ เว้านำผมจักหน่อยนะครับ ผมบอกอยู่นะครับ ครับ ติดตั้งแต่จังหวัดยโสธรครับ ผมเข้าใจว่าเพิ่นมาเที่ยวงานแห่เทียนเข้าพรรษา เพิ่นไปไส เพิ่นเฮ็ดทาง รถเลยติด รถเลยติด บ่ได้เกี่ยวกันกับงานแห่เทียนเข้าพรรษาดอก ผมมาจากเมืองกาฬสินธุ์ครับ กาฬสินธุ์ถิ่นผู้ไทย เพิ่นว่า จักแม่นบ่แม่นดอก ให้พี่น้องไปเบิ่งเอา ปัจจุบันก็โฆษณาหลายแถมมาเมืองอุบล ไม่โฆษณาเป็นเสียงคำร้องครับ วันนี้เอาเรื่องราวของชาวเมืองกาฬสินธุ์บางมุมบางอย่างมาฝากพี่น้อง มาฝากมาต้อนกันนะฮะ ต้อน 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 มาฝากมาต้อนกันนะฮะ สำเนียงเสียงร้องเสียงลำทางกาฬสินธุ์ก็มีเอกลักษณ์ชัดเจนครับ พาพี่พาน้องไปฟังสังวาสอีกสังวาสหนึ่งเป็นลำเดินนะครับ ลำเดินกาฬสินธุ์ผ่านการเรียบเรียงของวงซันเดอร์ ลองฟังเบิ่งเด้อพี่น้อง ปรบมือจักหน่อยแน่ เ นี้ฟังเสียงฟ้าฮ้องฟัง เปิดฟองประตูหิน สาวกสิณรอคอยสิจ่อยตาย แต่คอยสู การฤดูฝนครึ้มลงปกคลุมอาณาเขต สังเกตฟังฟ้าฮ้องว่าไผทางป้องแปว โหราศาสตร์บอกไว้แล้ว มื้อ 3 ค่ำเดือน 3 ยามนี้ฝูงชาวนาให้พี่ใจฟังฟ้า ฝนมาเหนือหรือมาใต้หรือทางบนมีเก้าปอง ละสาวลำเปาวนอนห้อง ไผสิพาเฮ็ดสร้างไว้ทางโคนก้นตอนกกระทาฮ้องว่าตักตอก่อ ตักตอก่อ ฟังพ่อพ่อคือมันจ่อมวยใส่ เหล่าลูกยามลงปลูกไฮ่มือแตกลายจนว่าดาน ละเสียดายเด้ เสียดายสู่น้อต่างบ้านผู้ไปแล้ว บ่ห่วงหลัง บัวลอยวางเอย โอ้ย ล้านนา คอยเฝ้าคอย น้องคอยพี่จะมา คอยพี่ยามมานั่งต้นหญ้าคอยฝน ยามพี่ไป พี่ยังบอกว่าจะมา คำสัญญา น้องยังอุตส่าห์คอยทน สาวกสิณน้ำดำ ชอบทำให้พี่หน เพราะชายกัดล้น ใจช่างวอนเวียนวน จากไปบ่ดนเจ้าก็ลืมคำมั่น น้ำตาหยดไหลหัวใจมันสั่น นับคืนนับวันพี่จะกลับมาเยือน เคยเป็นเพื่อนทำนาทำไร่ ยามใกล้จะแล้วละโตเจ้าบ่หัน วันละเดือนเลยเราเป็นเดือน เดือนกลายเป็นปีละสามวันเดียวเดือน จนปีปีละใจยังคือเก่า นั่งยังหักเจ้าบ่มีมื้อห่างเหิน เราเคยรักกันหมายมั่น สายสัมพันธ์ผูกพันจากใจ สั่งละไปจะสั่งน้องละไป จากสาวบ้านดงบ้านป่า แต่งหน้าตาก็บ่สวยวิไล ตื่นเช้ามามุ่งหน้าหาที่ทำไร่ น้ำหอมฝุ่นตึงใจ ไม่เคยได้ใส่ละเพราะไม่มีเงิน จน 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 คนจนจึงน้ำตานอง แหกปากร้องจนเสียงแห้งลำคอ สาวกสิณคนยาก ลำบากจริงหนอ เขาคงมีหมายไป ผ่านเอาผ่านหนอ ลืมคนเฝ้ารอกอดหมอนนอนเศร้า เจ็บช้ำเพียงไหนฟ้าครึ้ม ที่ไรนั่งคอยจับเจ้า เอาหรือไม่เอาพี่ไม่ส่งข่าวมา สาวกสิณคนยาก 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 คนไปหน้าคะนิงหลังบั้งไฟ คนไปหน้าคะนิงหลังบั้งไฟ ไผคอยถ้าเจ้ากินข้าวบ่ลง คงพาน้ำตามพาลำเปล่า บ่าวสาวมีแฟนนั่งคุยกันจืดดี เขาคุยหยอกล้อกันเล่น เรานี่เป็นเหมือนน้ำตำใจ น่าอิจฉาเขาแท้ ตาแลรักจริงยิ่งใหญ่ แต่เรายังห่วงยังใย ห่วงคนจากไปไม่หวนคืนมา น้ำตาที่มันไหลพราก ใจลำบากทุกข์ทรมาน หยิบผ้าขึ้นมาเช็ดน้ำตา เหมือนดังว่าฟ้าแกล้งลุกคำ ไอ้คนนั้นละพอได้เอาทองคำมาปั่นมาหล่อ มันสั่นกระดอสิทนได้ส่ำใด ฟังไกลคือดังเสียงจา เขาบอกกลับคืนมาได้นั่งซึมนอนเซอ ว่าสาวเมืองกาฬสินธุ์เนี่ยขับร้องเพลงที่เป็นครูเพลงชาวอุบลเขียนสักหน่อย ค่ะ เพลงอาจารย์พงษ์ศักดิ์ จันทรุกหา ลองฟังเพลงนี้ฮะ ศิลปินจากท้องนาท้องไร่ มุ่งรับใช้บนท้องนา ศิลปะร้องรำทำท่า เขาถึงคุณค่าว่าเสียงลำเสียงแคน กล่อมแดนเสียงซอเสียงพิณ กล่อมแดนเสียงซอเสียงพิณ ประเพณีที่ราบสูงกว้างใหญ่ สืบเนื่องต่อท้ายน้ำมูลไหลริน หลังสู่ฟ้าเอาหน้าสู่ดิน ทำมาหากินก็แผ่นดินของเรา คนได้กินข้าวก็เพราะว่ามือชาวนา คนได้กินข้าวก็เพราะว่ามือชาวนา ทุ่งนาเมื่อฟ้าฝนผ่าน หอมดอกไม้บานไปทั้งแนวป่า ลูกนกโบกบินทลา กบเขียดร้องมาก็เมื่อเวลายามเย็น จนดวงตะเว็นจะคล้อยลาสายัณห์ จนดวงตะเว็นจะคล้อยลาสายัณห์ ถึงใครเขาจะมาดูหมิ่น อีสานอย่าสิ้นเสื่อมความสัมพันธ์ อยู่บ้านใดก็ขอให้เฮาฮักกัน สามัคคีมันก็โบกกันขึ้นทาง ยามพบหน้าตาก็ยิ้มกันชื่นใจ ยามพบหน้าตา ก็ยิ้มกันชื่นใจ แม้เฮาอยู่ในกระท่อม บ่มีสุขพอเหมือนตึกโตหลังใหญ่ แต่เฮาก็ภาคภูมิใจ จะเป็นอะไรก็ขอให้เป็นดี ให้สมศักดิ์ศรีที่เกิดเป็นคนมา ให้สมศักดิ์ศรีที่เกิดเป็นคนมา ไม่เป็นราชินีนักร้อง สวมมงกุฎทองให้เหมาะสมคณาตา ราชินีลำเพลินบ้านนา สวมมงกุฎดอกหญ้าก็ราชินีเหมือนกัน หนุ่มสาวอีสานมาลำเพลินซึ้งใจ หนุ่มสาวอีสานมาลำเพลินซึ้งใจ อีสานลุกขึ้นมารำฟ้อน อีสานลุกขึ้นมารำฟ้อน แขนอ่อนๆ ออกมาฟ้อนลำเพลิน แขนอ่อนออกมาฟ้อนลำเพลิน เพลิน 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 เอ้า เพลิน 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 ลำเพลินนี่แสนสุขอุรา แสนสุขเมื่อตามองตา พี่น้องน้องมาละสายตาสดใสยิ้ม เข้าใกล้แล้วหัวใจเต้นตื่น มิตรภาพราบรื่น สาวน้อยหนุ่มอีสาน ยามจากบ้านละเขามาอยู่ กทม. ไปทำงานทางใดก็อย่าสิลืมลุงป้า สาวนาปั๊ม สาวหนุ่มโรงงาน สาวนาปั๊ม ผู้สาวหนุ่มโรงงาน ไปทำงานทางใดก็อย่าสิลืมทางบ้าน ทุ่งอีสานบ้านเฮายังคอย แดนอีสานละบ้านเฮายังคอย สาวซ้ำน้อยรุ่นลุงคนตะบิน สาวซ้ำน้อย ซ้ำน้อยรุ่นลุงคนตะบิน ก็อย่าสิลืมแดนดิน ถิ่นไทยอีสานกว้าง ถิ่นไทยอีสานกว้าง อีสานกว้าง อีสานกว้าง พี่น้องมาพวกเราอะ โอ้เฮาโอ้ละเฮาโอ้เฮาโอ้ โอ้เฮาโอ้ ฮักกันเด้อละอีสานพี่น้อง ฮักกันเด้อละอีสานพี่น้อง ยามพบพ้อเจอหน้าเจอตา ยามพบพ้อเจอหน้าเจอตา ได้เพิ่งพาปันกินปันอยู่ ได้เพิ่งพาปันกินปันอยู่ ตุ้มเอาหมู่ละเอาพวกเอาฝูง เอาหมู่ละเอาพวกเอาฝูง ทั้งป้าลุงเอาอาแม่พ่อ ป้าลุงเอาอาแม่พ่อ พากันก่อละพากันสร้างสรรค์ พากันก่อละพากันสร้างสรรค์ สร้างอีสานให้รุ่งเรืองเมืองหุง สร้างอีสานให้รุ่งเรืองเมืองหุง โอ้ ขอบคุณค่ะ จากปลายปากกาอาจารย์พงษ์ศักดิ์ จันทุรขา ศิลปินแห่งชาติ ชาวเมืองอุบลเป็นปราชญ์ด้วยครับ ค่ะ พี่น้อง มาเมืองอุบลลำสาละวันสักหน่อย ค่ะ มา เอาฟังนักร้องผู้ชายเนาะค่ะเนาะ บัดนี้ ไปเปลี่ยนชุดก่อน ลุกขึ้นมาฟ้อนหน่อยเด้อครับผม บุญเอ้ย โอ้น้อท่านผู้ฟังเอ้ย พอแต่มาเห็นหน้า อยากว่าจะถามข่าวเด้น้อ สุขสำบายดีบ่ ท่านผู้ฟังดอกทางพี้ วงซันเดอร์นี่แล้วมาจ่อจ่อ อยากถามขอดอกถามถึงท่านเอ้ย โอ้ย โอ้น้อพี่น้องชาวอุบลเอ้ย ตีบ่ได้ตีอ้ายบ่าวมือพิณที่บ่ได้ คันเจ้าตีบ่อนแขน กะสิปาดให้กลาง คันเจ้าตีบ่อนขา กะสิปาดให้แหง ตีว่าหัวมือกีตาร์ล้าน บาลานน้องบัดแฮงแปน บาลานน้องบัดแฮงแปนเอ้ย โอ้น้อนางเอ้ย คืนได้คิดฮอดอ้ายให้แนมเบิ่งเดือนดาวพุ้นเด้อ คือจั่งสายตาเฮาไปกองกันอยู่เทิงฟ้า สาธุเด้อ ขอให้บุญพลาอยู่แน่นำเนาจอมแน่ทอน ขอให้อ้ายและน้องได้คล้องขึ้นแม่นใส่กัน แม่นใส่กันเอ้ย โอ้ยน้อ โอ้ย พี่น้องนั่งอยู่หน้าเวทีเอ้ย ดนตรีซันเดอร์เล่นอยู่ ผู้ฟังที่ดูก็ต่างสุขใจ นี่คือละดนตรียุคใหม่ นี่คือละดนตรียุคใหม่ กำลังบรรยายลำสารวัน กำลังบรรยายลำสารวัน สารวันนี่เดินหน้า เดินหน้า เดินหน้าสารวัน สารวันนี่เดินหน้า เดินหน้า เดินหน้าสารวัน สารวันนี่ถอยหลัง ถอยหลังไปถอยหลังสารวัน สารวันนี่ถอยหลัง ถอยหลังนี่ถอยหลังสารวัน ถอยหลังแล้วนี่ฟังอ้ายว่าก่อนฟ้อน อ่อนๆ นี่เด้อแม่สาวสารวันฟ้อน อ่อนๆ นี่เด้อแม่สาวสารวัน เอ้ย เฮามาฟ้อนออกนำกัน สารวันเอ้ย โอ้ย โอ้ย ละนา โอ้น้อท่านผู้ฟังเอ้ย พอแต่มาถึงท้าย อยากว่าจะชวนเอาพี่และน้อง สาวส่ำเล็กสาวส่ำน้อย ผู้มาเป็นคู่ หรือว่าผู้มาเป็นครอบครัว ชาวอุบลราชธานีมื้อนี้ มาลำฟ้อนก็ใส่กัน มาลำฟ้อน เขาใส่กันเอ้ย ละนา มาฟ้อนนำกันเด้อ ปรบมือเป็นธรรมเนียม มาเล่นอุบลราชธานีหลายๆ เทื่อนี่ เสียงปรบมือก็เป็นที่ประทับใจครับ ที่จริงแล้ววันที่ 18 ผมมีโอกาสไปเล่นอยู่ทั้งวัยรุ่น อ๋อ อยู่โซนของหน้าโรงแรมอิหยังเกาะครับ โรงแรมอิหยังเกาะ นั่นล่ะ โรงแรมอันนั้นแหละครับ โรงแรมเก้าชั้น โอ้ย เพิ่นจัดงานครับ ผู้สาวมีแต่ผู้งามๆ คือจั่งมื้อนี้แหละครับ เอาก็แม่นตัวครับ ผู้สาวเมืองอุบล ผู้จบผู้งาม ครับผม เพราะนั้นแล้วปั๊บ ผมเลยศิลปะวัฒนธรรมภาคพื้นอีสานมาฝากมาต้อนพี่น้อง คือจั่งเว้าให้ฟัง บางอย่างแม่นลำสารวันครับ แต่ว่าบทเพลงของวงซันเดอร์นี่มีหลายหลาก มีเพลงเพลงหนึ่งครับ เล่าเรื่องราวชวนพี่น้องกลับบ้านกลับซอง โดยเฉพาะช่วงเทศกาลเข้าพรรษา แม่นครับ งดเหล้านำบ่ครับ มือพิณหรือว่า งดอยู่ครับ งดอยู่เนาะ แม่น ปกติเพิ่นบ่กินเหล้าบ่สูบยานะครับ แม่นครับ นะครับ มีแต่ผู้สาว แม่นบ่ ครับ นั่น มือกีตาร์ก็ยอมรับนำกันนะครับ ไปนำกันไทยมื้อนี้นะฮะ เอาละครับ ฟังเพลงเพลงนี้ครับ ชื่อว่าเพลง อีสานถ่าอยู่ ลองฟังเบิ่งเด้อพี่น้อง เข้าไปดูใน YouTube ได้นะครับ อีกไม่เกินเดือนเดี๋ยวเราลงแน่นอนครับเพลงนี้ ลา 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 ลาบางกอกแล้วเด้อ ลาแล้วเด้อ ลาบางกอกแล้วเด้อ ลา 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 ลาบางกอกแล้วเด้อ ลาแล้วเด้อ ลาบางกอกแล้วเด้อ กลับมาอยู่บ้าน กลับมาอยู่ซ่อง โบกมือบายบายเมืองบางกอก สายฝนโปรยลมโชยตามท้องนา เหมือนสัญญาในวันวานหวนคืน ลูกอีสานหากวันนี้คมคืน กลับมายืนมองท้องนาบ้านเรา หวังเจ้าหวังในพลังเงินตรา หากได้มาคงหมดทุกข์หายเศร้า ยอมทิ้งพ่อทิ้งแม่ทิ้งบ้านเรา แต่ทำไมเล่าความสุขถึงบ่มี กลับเถิดนา กลับบ้านนาเราเถิด ถึงไม่เลอเลิศไม่สวยหรูเหมือนอยู่เมืองฟ้า แต่บ้านของเฮามีพี่น้องลุงป้าน้า ท้องไร่ท้องนามันเรียกหาคนจากจร แดนอีสานคงสิอ่อนสอน เพียงคนจากจรคืนสู่นา สิรอวันได้พบกันคนไกลถิ่น ผืนแผ่นดินอีสานรออยู่เด้อ หวังสักวันพี่และน้องกลับมาเจอ ถ้าอยู่เด้อคิดฮอดเสมอ คนอีสาน ลา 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 ลาบางกอกแล้วเด้อ ลาแล้วเด้อ ลาบางกอกแล้วเด้อ ลา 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 ลาบางกอกแล้วเด้อ ลาแล้วเด้อ ลาบางกอกแล้วเด้อ พี่นี่ตามหาน้องนี่ตามหานางอยู่เมืองทง หาดบางแสน ห้วยบางเผ่า หรือเจ้ากำเมืออ่อน หรือว่าแก้วกำก้อน ศิลาจากเมืองอีสานพุ้นเอ้ย กลับเถิดนา กลับบ้านนาเราเถิด ถึงไม่เลอเลิศไม่สวยหรูเหมือนอยู่เมืองฟ้า แต่บ้านของเฮามีพี่น้องลุงป้าน้า ท้องไร่ท้องนามันเรียกหาคนจากจร แดนอุบลคงสิอ่อนสอน เพียงคนจากจรคืนสู่นา สิรอวันได้พบกันคนไกลถิ่น ผืนแผ่นดินอีสานรออยู่เด้อ หวังสักวันพี่และน้องกลับมาเจอ ถ้าอยู่เด้อคิดฮอดเสมอ คนอีสาน ลา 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 ลาบางกอกแล้วเด้อ ลาแล้วเด้อ ลาบางกอกแล้วเด้อ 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 สวดๆ นั่นนะพี่น้อง อ้าว ลาบางกอกตัวครับ แห่งบุญงานบ้านเฮาเป็นงานใหญ่ ปีหนึ่งมีเทื่อเดียวเนาะครับ อันเพิ่นบ่ได้จัดซุมื้อเด้อเนาะครับ บุญเข้าพรรษานี่แม่นบ่ครับ ครับ แต่พระกะถ่าตั้ง 9 เดือนพุ้นเด้เนาะครับ คุณพี่ คือกันครับ พี่น้องคนอุบลก็รอคอยมื้อนี้นะครับ แม่น เออ โอ้ย มีมือพิณนี่ล่ะเว้า พอได้คู่ขวัญนะ มืออันเปอร์คัชชันก็เป็นบ่ปากมื้อนี้ครับ เอาคือบ่ปากนำกันแน่ ครับ อีสานงดงามครับ เพราะนั้นแล้วผู้หนีจากไปก็คิดฮอดเมืองอีสาน โดยเฉพาะเสียงพิณเสียงแคนมรดกเขาพี่น้องคนอีสาน ดีดพิณแล้วคิดฮอดตำนานเสียงพิณเมืองอุบล อาจารย์ทองไข ทับถนน คิดฮอดวงเพชรพิณทอง อันเป็นตำนานชาวเมืองอุบล โอ้ย ร้องเพลงเก่าๆ สู่พี่น้องฟังจักหน่อย ไปก็ได้เป่า ตั๋วให้สาวนิดน้อย คอยอ้ายบ่ตาวคืน นั่งกอดเขาสะอื้น อ้ายบ่ตาวมาหา วาสนาคนจน เพิ่นบ่วนเข้ามาใกล้ เพิ่นบ่วนเข้ามาใกล้ เสียงพิณได้ยินชัดเจน น้องนึกว่าเป็นละเสียงพิณของอ้าย เสียงพิณมันบาดหัวใจ ว่าอ้ายจากไปบ่หวนกลับคืน ดึกดื่นค่ำคืนเดือนหงาย ยิ่งคิดถึงอ้ายที่เคยอยู่ด้วยกัน ตักบาตรอ้ายยังเคยสาบานว่าเราจะรักกันจนชั่วฟ้าและดิน อ้ายบอกว่าอาจจะคืนมาหา หลอกให้น้องคอยท่าตั้งแต่หน้ากฐิน น้องอยากได้ยินเสียงพิณของอ้ายคืนที่ สาวๆ จังหวัดอุบลราชธานีก็แล้วกันนะคะ แต่ว่าสาวขอนแก่นสิเป็นผู้ร้อง สาวอีสานรอรักก็แล้วกันค่ะ น้องเป็นสาวขอนแก่นยังบ่เคยมีแฟน บ้านอยู่แดนอีสาน น้องเป็นสาวไทยอ่อน ได้แต่นอนตะแคงยามมื้อแลงฝันหวาน จะมีชายใดละไผแน่ต้องการ จะมีชายใดละไผแน่ต้องการ หมายปองน้องนั้นแม้ต้องการจะคอย สาวอีสานบ้านป่า เช้าก็ไปนา ค่ำแลงมาเหงาหงอย เขาว่าน้องเป็นลาว ผู้สาวแดนอีสาน ใจน้องนั้นเลื่อนลอย จงเอ็นดูแน่เด้ออ้ายเด้อ จงปราณีละน้องแน่จักหน่อย ฮักน้องบ่อยๆ ให้น้องได้พลอยดีใจ ใจดวงเดียวที่น้องมีอยู่ เปิดประตูให้แล้วดวงใจ พี่จะมองว่าน้องต้อยต่ำ หากจะดำก็ดำแต่กาย สาวอีสานมองเมื่อนอนละเมอ คอยใจเลื่อนลอยคอยหาย เห็นเป็นลูกชาวนา อายจึงบ่อยากจะ บ่อยากมาหมั้นหมาย คอยแรมปีละน้องยังอาย คอยคอยคอยละน้องคอยจนอาย คิดแรงเห็นนาย อายบ่อยากมาแล้ว ขอบพระคุณสำหรับรางวัลน้ำใจด้วยนะคะ ใจดวงเดียวที่น้องมีอยู่ เปิดประตูให้แล้วดวงใจ พี่อย่ามองว่าน้องต้อยต่ำ หากจะดำก็ดำแต่กาย สาวอีสานมองเมื่อนอนละเมอ คอยใจเลื่อนลอยคอยหาย เห็นเป็นลูกชาวนา อายจึงบ่อยากจะ บ่อยากมาหมั้นหมาย คอยแรมปีละน้องยังอาย คอยคอยคอยน้องคอยจนอาย แพงแน่นายหรืออายบ่อยากมาแล้ว ขอบคุณค่ะ เพิ่นเป็นสาวกาฬสินธุ์ แต่ว่าเพิ่นจำลองเจ้าของเป็นสาวขอนแก่น ค่ะ เอา ร้องเพลงใดเฮาต้องอยู่จังหวัดนั้นเด้ค่ะ ฮะ เอา ร้องเพลงใดอยู่จังหวัดนั้น แม่น ป๊าดโธ่ ผมเป็นวงดนตรีมา 10 ปีนี่เป็นคน 77 จังหวัดแล้วเด้ เอา แม่นตัว เพิ่นว่าเป็นคนจังหวัดนั้น มือกีตาร์นี่คือกันครับ เป็นคนทุกจังหวัดคือกัน แม่นบ่ค่ะ แม่นครับ เอา มือพิณนี่เด้ มือพิณแฮงคัก มาอุบลนี่เป็นคนคูณสอง บ่ได้ร้องเพลงแล้ว บ่ได้ร้องละ แต่ว่ามันกระปรี้กระเปร่าอะนะครับ ครับ เด็กน้อยอายุ 10 กว่าปีนึงเด้นี่พี่น้องนี่ ไว้หนวด แม่น คือยังเป็นผู้เฒ่าคือยัง ฮะ แม่นครับ ฮะ 10 กว่าปีอะ แม่นครับ 10 กว่าปี โอ้ยนะครับ แม่นอยู่บ่ คุณนิดหน่อย ค่ะ ปาดโธ่ คือได้ใส่ข้อมือ งาม ซื้อมาอยู่อุบลนี่บ่ครับ อันของจังหวัดกาฬสินธุ์ตัวค่ะ โอ้ย ว่าอุบลแล้วก็แล้ว รถเป็นหยัง ดี มา เออ อันถามใหม่ เจ้าเอาชุดมาหลายบ่ เอามาหลายอยู่ ไป ค่ะ เปลี่ยนชุดมา ไปเปลี่ยน พี่น้อง ชุด เบิ่งนะครับ กันเนาะ เฮานี่โซ่ชุด ชุดละเพลง เพลงละชุด บางงานนี่แถมให้สามเพลง คุณพี่เสื้อดำถืกใจบ่ครับ เป็นสาวเมืองขอนแก่นบ่ผู้นี่ อยู่นี่บ่ครับ ขอโทษหลายๆ แม่นอยู่ดอก สาวคนขอนแก่นบ่งามปานนี้ ผมว่า คนอุบลนี่งาม เอ้า แม่นอีหลีตัวครับ บัดนี้เฮาเอาลำผู้ไทยมาฝากมาต้อนพี่น้อง เป็นลำผู้ไทยแบบวงซันเดอร์นี่ ครับ ครับ มีเสียงปี่ มีเสียงปี่นำบ่ เอามานำบ่ครับ เอามาอยู่ครับ ผมของมเบิ่งจักหน่อยนะครับเด้อ ล่นตลกเนาะ พี่น้องครับ นี่คือปี่ผู้ไทหรือปี่ลูกแคน เสียงเป็นจั่งใด คันพี่น้องปรบมือขึ้น เสียงสิดังทันทีครับ โอ้ย น้อ โอ้ย ละท่านเอ๋ย ผู้ฟังเอ๋ย ท่านเอ๋ย นี่เพิ่นว่า 10 ดอกปี่ลำ เพิ่นว่า 20 ดอกปี่ลำ จั่งเห็นพวงมายามมัง เพิ่นว่าเขาดอกขึ้นเหล้า เพิ่นว่าเขาดอกขึ้นเหล้า จั่งเห็นเจ้าดอกเทื่อเดียว สาวเมืองอุบลเอ๋ย นางเอ๋ย นี่เพิ่นว่า 10 ดอกปี่เดียว เพิ่นว่า 20 ปี่เดียว ให้เดียวแต่หนทาง ส่วนว่าใจของนางอย่าได้มีดอกมือเดียว นางเอ๋ย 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 เสียงพิณ โอ้ย น้อ โอ้ สวยเลิงเลิงเอ้ย สาวอุบลเอ้ย ละนา ท่าน พี่ร้องได้ร้องช่วยกัน เสื้อขาดจ่องป่องแจงแปง ตามหาน้องแดงตั้งแต่เดือน 3 ป่านนี้ยังไม่เห็นหน้า พี่ยังอุตส่าห์เฝ้าติดเฝ้าตาม เห็นใครพี่ก็ไต่ถาม ได้ข่าวคนงามไปอยู่อยุธยา จากสกลเมืองหนองหานลม จากนครพนมหนีไร่หนีนา ทิ้งพระธาตุที่เคยได้บูชา จากอีสานบ้านนา เจ้าลืมสัญญาเฮาเคยเว้า อยุธยาดินแดนบ้านเก่า คงสิมีผู้บ่าวเอาใจทุกคืนวัน เลิกหนุ่มนครพนม เคยนั่งเรือชมนี่สองฝั่งเคียงกัน เจ้าจากพี่ไปหลายวัน บ่ไร้จอบขวัญ เจ้าหวนกลับมา ส่งอาจสวแสวงหาแดงตั้งแต่ต้นเดือนมีนา เดี๋ยวนี้ฝนตกเนืองนอง พี่ตามหาน้องจนกลัวภาระ กลับบ้านเฮาเถิดแดงจ๋า จงกลับคืนมา เมืองนครพนม ไม่อยากจะคิดสงสาร ไม่อยากจะคิดสงสาร แล้วมาเห็นสาวจันนั่งสลึม มีแฟนแล้วเขาก็ลืม ก็ยืมร่างกายสาวจันเชยชม หมดสิ้นความสาวแล้วเขาก็ไปลอยลง สาวจันรักคนโศก ตรงก็เบื่อก็ชม และหนีไปไม่ลา ยับเข้าป่าหนีนั่น โอ้เนาะสาวจันจะกังกบซองให้ เขาร้องกันจนเบิดทุกท่า ทุกท่า โอ้ย ทุกท่า ทุกท่า เขากินแล้วแม่นเช้านี้ อ้ายคนบางดีนี่ค่อยเตือนค่อยห้าม สาวจันคนงามเจ้าเกียรติให้พี่ เขากินแล้วนี่ โอ้ย กังโกพะวอ พะวอ โอ้ย พะวอ พะวอ ถูกเขา โอ้ย อย่าว่าจังไม่สมในหัวอกเจ้าตรงในสมใจอ้ายเด้ หัวอกเจ้าเพสมใจฉัน หัวอกเจ้าเพสมใจอ้าย สมใจอ้าย เออ พอใจหรือยังสาวจัน หรือฝันนิทาชายคนใหม่ โหยหวนชวนให้สงสาร เฝ้าบ้านพองนับวันจะใหญ่ ให้เห็นเขากะแหงคิดสั่ง นอนนั่งเจ้ากะมองหัวใจ จังว่าพระเอกกันลาที่กับอาสารับเด็กคนเก่าเศร้า จะได้อายนี่บ่อยากเอา อยากเอา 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 นี่คือเศร้าแม่นหัวมอง ไม่อยากสำรองเพราะน้องบ่เก่ง คงนอนร้องเพลงหัวใจช้ำ คงนอนร้องเพลงหัวใจช้ำ หัวใจช้ำ เออ พอใจหรือยังสาวจัน หรือฝันนิทาชายคนใหม่ โหยหวนชวนให้สงสาร เฝ้าบ้านทองนับวันจะใหญ่ ให้เห็นเขากะแหงคิดสั่ง นอนนั่งเจ้ากะมองหัวใจ จังว่าไผเอ๊ะกันลาเด็กกับอาสารับเด่นคนเก่าสาว จะได้อายนี่บ่อยากเอา อยากเอา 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 เออ เศร้าแม่นหัวมอง ไม่อยากสำรองเพราะน้องหมดเก่ง คงนอนร้องเพลงหัวใจช้ำ คงนอนร้องเพลงหัวใจช้ำ หัวใจช้ำ เออ สาวจันก็บ่เป็นตาอีตนสาดปานใดดอก อีตนสาดแต่ผู้เพิ่นเอิ้นว่าอกหัก เอาบายศรีมาเว้ามาจาให้พี่น้องคนอกหัก โดยเฉพาะคนอยู่เมืองอุบล แต่ว่าสาวอุบลก็สิบ่อดหักดอก เพราะว่ามีแต่ผู้งามๆ ถ่ายทอดเป็นเรื่องราวบทเพลง ฝากต้อนพี่น้องชาวอุบลครับ ายสีสาวคนเศร้า ขวัญของน้องนงเยาว์แหลกสลาย ขวัญกระเจิงไปเลิงกรุงมุ่งสบาย ฝันสลายเพราะกรุงนั้นหลอกลวง มาเด้อขวัญมาเด้อมาคืนร่าง น้ำตาเจ้าไหลเป็นทางทุกข์ใหญ่หลวง เพราะเจอพิษเมืองหลวงเป็นเมืองลวง เจ้าถูกลวงเสียทีเพราะอ่อนเกิน สาวบ้านนาเสียท่าน้ำตาตก สวรรค์กลายเป็นนรกเพราะใจเลิง เหมือนดังนกหลงป่ากระเจิดกระเจิง เขาจึงหลอกเปิดเบิ่งห้องหัวใจ หัวใจเจ้าเหย้าไว้ใส่ซอง เขาสองมือยืนอยู่ หาซองปองทาง จากทุ่งพวง มุ่งสู่ดารา จากบ้านนาที่เคยเหงา สิเฮ็ดโตให้มันรุ่ง สาวบ้านทุ่งมาเมืองกรุงไกลคง กะเลยขาดลาดลม จมห่วงบ่วงมาร คืนสู่บ้าน นายางเสียขวัญ เสียขบวนความฝัน สั้นเส้นมาบ้าน มาเด้อขวัญมาเด้อมาคืนทุ่ง ขวัญหลงกรุงแสงนวลที่ชวนฝัน ขวัญเพลินเสียงดนตรีกล่อมชีวัน ขวัญทะเยอทะยานอย่าเต้นดัน ขวัญอยู่เทคคาบาร์และคาเฟ่ หลงคาราโอเกะเป็นบ้าหลัง ขวัญเสียรู้คนรูปหล่อจนอกอัง ให้คืนหลังมาเนาที่บ้านนา อันพ่อแม่รักเจ้านั้นยิ่งใหญ่ ถึงทำผิดก็อภัยไม่ถือสา พร้อมเพื่อนฝูงของเราที่บ้านนา จะอาสาช่วยนางล้างคาวใจ บายสีให้มาเด้อขวัญบุญ ลืมชีวิตมาบุญ ขวัญเจ้าสิงับเยิน อ้ายฮ้องเอิ้นเอาขวัญอ่อนมานอนเฮือน จนคืนวันปีเดือนวันที่เคยทำลายเจ้า บายสีเจ้างามงอนป้อนไข่ให้มันใสมองมอง มองฟ้าแจ่มใส เบิดโชคร้ายให้ยังแต่แนวดี มาเด้อขวัญชีวิต เจ้าอยู่ใสให้มาตุ้มเอ่ย มาเด้อคนเอ่ย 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 ผลงานเพลงบายสีคนเศร้าจบลงไปแล้วค่ะ บัดนี้ฟังลำเดินขอนแก่นจักหน่อยเนาะค่ะเนาะ จากถิ่นฐานบ้านนามาบางกอก สาวบ้านนอกหัวใจบ่ลืมลง หัวใจฮักบ้านเฮายังมั่นคง บ่เคยหลงแสงไฟในเมืองกรุง กลิ่นไอรักท้องนาและปลาแดก ยังคงแทรกเอาไว้ในใจสูง ปั้นข้าวเหนียวแจ่วบองใบตองปรุง ตำบักหุ่งแจ่วแมงดายังมาแดง หนีนาแล้งมาเมืองกว้างใหญ่ หนีนาแล้งมาเมืองหลวงกว้างใหญ่ มาเป็นคนรับใช้ รับใช้ พอได้ค่าแฮง หนีทุกข์แล้งมาลี้อยู่เมืองหลวง ในหัวใจยังห่วง ห่วงนำแต่ทางบ้าน คิดฮอดงานสงกรานต์เมื่อปีก่อน คิดฮอดตอนบุญบั้งไฟได้ควงแขน เข้าพรรษาสัญญารักเป็นแฟน ได้ควงแขนเที่ยวกันทุกงานบุญ ออกพรรษาหนาวมาฝนลากลิ่น บุญกฐินฟังหมอลำทำกุศล รอยยิ้มใสปลื้มใจทุกผู้คน สุขใจล้นเมื่อยามปีใหม่มา ฮอดเดือน 3 ถึงยามบุญข้าวจี่ บุญพระเวสเดือน 4 ปีนั้นนา เขาเที่ยวงานแห่ ลืม ลืมกัน ลืมกัน เกี่ยวข้าววันนั้นคมเกี่ยวเกี่ยวขา พี่คนบ้านน้องยังเอายาทาเกี่ยวข้าวในนา วันนั้นสองคน น้องไปบางกอกหลายปีกลับบ่คืน เจ้าลืมดนฟืนแล้วบ่หน้ามน หรือตีอ้ายชายคนพ้อยเป็นคนจน เลยบ่กลับอุบลบ่เห็นหน้าเห็นตา แต๋ว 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 น้องแก้ว เธอลืมพี่ลง ลืมพี่แล้วแก้วตาชมยง เคยไปขุดปูทงเสียงเขียดร้องอยู่นา ปูหนีบน้องพี่เป็นคนนอก ทั้งขาในขานอก เรายังหยอกล้อกัน ตะวันแดงโด่ง ยามพระทั้งปวงแลง น้องยังใส่เสื้อแดงมารับพี่ทุกวัน น้องรับพี่ พี่ก็รับน้อง นี่เหมือนน้ำในคลองมันไหลเข้าหากัน ใจผู้หญิงนั้นชอบลืมง่าย ชอบจีบหลายชาย เปลี่ยนไปทุกวัน สิ่งที่เหลือคือน้ำตาฉันที่เผลอตัวเพียงวัน ใจเจ้านั้นก็เปลี่ยนไป สาวเมืองอุบลหนีจากบ้าน มีบ่ฮึ มีอยู่ครับ มีอยู่บ่ครับ สร้างบ้านครับ แต๋ว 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 น้องแก้ว เธอลืมพี่ลง ลืมพี่แล้วแก้วตาชมยง เคยไปขุดปูทงเสียงเขียดร้องอยู่นา ปูหนีบน้องพี่เป็นคนนอก ทั้งขาในขานอก เรายังหยอกล้อกัน ตะวันแดงโด่ง ยามพระทั้งปวงแลง น้องยังใส่เสื้อแดงมารับพี่ทุกวัน น้องรับพี่ พี่ก็รับน้อง นี่เหมือนน้ำในคลอง มันไหลเข้าหากัน ใจผู้หญิงนั้นชอบลืมง่าย ชอบจีบหลายชาย เปลี่ยนไปทุกวัน สิ่งที่เหลือคือน้ำตาฉัน นี่เผลอตัวเพียงวัน ใจเจ้านั้นก็เปลี่ยนไป ซอยกันปรบมือพี่น้อง จั่งบ่เหงาตั๊วครับ ร้องเพลงจบปรบมือเป็นวัฒนธรรมศิลปะภาคพื้นอีสาน เสียงพิณเสียงแคนก็เป็นวัฒนธรรม ครับผม แม่นครับ แม่นบ่ครับ แม่นครับ การเพิ่นเอาทิปมาให้ก็ถือว่าเป็นวัฒนธรรม แม่นคือกัน แต่ว่าไทยนักดนตรีไปลอยกินน้ำบ่แม่นวัฒนธรรมปานใด แม่นบ่ครับ เอ้า แม่นตั๊วครับ มันหิวน้ำเนาะครับ เอาหิวน้ำ เสียงพิณนี่คู่กับเสียงแคน ครับ อันเป็นมรดกอีสาน ครับผม แม่นครับ ครับ อัน เอ้า ครับ ได้ยินข่าวว่าเป่าแคนให้พี่น้องคนอุบลฟังนี่เพิ่นมักแท้เด้ เพิ่นสิลุกฟ้อนเลย เสียงแคนวงซันเดอร์นี่พิเศษแฮง พิเศษจังไดครับ พิเศษจังไดแล้วบ่เอามาให้เป่าแน่บ่เดี๋ยวนี้มันต้องโชว์สเต็ปจักหน่อย เป่าเป็นภาษาคำเว้าได้เลยครับ เสียงแคนนี่ แม่นบ่ ปานนั้นครับ โอ้ ขออนุญาต ขออนุญาตจักหน่อยครับ ตัวใดแล้วบัดนี้ เอาอีหลีครับ นี่จังพี่น้องมานั่งอยู่ทางหน้าหลายๆนี่ เอาบ่เชื่อทดสอบกันเลย เอาทดสอบ เจ้าเลย เป่ามาเลยครับนี่ ผมสิเป่าเป็นภาษาทักทายได้เลยครับ พี่น้องอยากฟังบ่ครับ ปรบมือจักหน่อยนะครับ คันอยากฟังเสียงแคนแบบทักทาย เอามา มา คำไหนครับ ให้ผมคิด ว่าได้บ่ มาโลด เอาตามนั่นล่ะ ตาม สวัสดีครับ เอา เอามาอีกครับ มาอีก วันนี้พวกเราวงซันเดอร์ได้มาเล่นที่คอนเสิร์ตในวันนี้ โอ้ มันยาวเกินไปมั้ง บอกว่าให้ไปซ้อมเว้ามา ซ้อมเว้ามายังวะ เป่าจังซี่มันต้องให้พี่น้องได้ม่วนคิดฮอดบ้าน โดนๆ เทื่อพี่น้องมาเที่ยวเมืองอุบล เป่าเป็นลำเลย เป็นลำเลยครับ ลองฟังเบิ่งครับ จัดไปครับ เสียงแคน ไปต่างแดนก็เอาแคนไปนำ ไปไกลๆ อ้ายได้ขับขาน แคนอีสานเป่าผ่านเรื่องราว เดินทางไปทางใต้ทางเหนือ ไปทางเรือทางรถฮอดเครื่อง เป่าให้เจ๊กฝรั่งฟังรู้เรื่อง สมบัติเมืองอีสานบ้านเฮา แคน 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 คนต่างแดนฟังแคนชื่นชม เล่นหมอลำเล่นบลูแจ๊สผสม ตามอารมณ์ที่เป่าออกมา ใครได้ยินนี่ต่างโก้ขึ้นว่า ว่าเสียงแคนนี่นา สันนันทชัย ตั้งใจไว้ในชีวิตนี้ นำของดีคือแคนเมืองไทย เป่าขับขานโลกนี้ทั้งใบ สไตล์แคนยุคใหม่ We are Thunder แคน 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 คนต่างแดนฟังแคนชื่นชม เล่นหมอลำเล่นบลูแจ๊สผสม ตามอารมณ์ที่เป่าออกมา ใครได้ยินนี่ต่างโก้ขึ้นว่า ว่าเสียงแคนนี่นา สันนันทชัย ตั้งใจไว้ในชีวิตนี้ นำของดีคือแคนเมืองไทย เป่าขับขานโลกนี้ทั้งใบ สไตล์แคนยุคใหม่ We are Thunder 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 We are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  เป็นแบบร็อกแอนด์โรลก็ได้ หรือสิเป็นลำเพลินก็ได้นะครับพี่น้อง ละบ่าวส่ำเล็กอ้อยส่ำน้อย มายืนคอยอยู่เต็มขวาง ละบางคนมีคู่ควง มาฟังลำแผวลอง บางคนฮ้องว่าม่วนเด้ วงซันเดอร์ วงซันเดอร์มาดเท่ มีเสน่ห์ออกลีลา เชิญลุงป้าอาว่า มาฟังลำโอยทาง ให้มั่งมียามฟังร้อง สิ่งของพ่อแม่อ้ายน้องมาเล่าสู่ฟัง จะนั่งนั่งอยู่ทำไม จะนั่งนั่งอยู่ทำไม ลุกขึ้นเร็วไวแล้วมาฟ้อนด้วยกัน ดนตรีสร้างความสัมพันธ์ ดนตรีสร้างความสัมพันธ์ มาฟ้อนด้วยกันละพี่น้องบ้านเฮา พี่น้องให้เว้ากันบอกต่อ พี่น้องให้เว้ากันบอกต่อ ฟังแล้วม่วนบ่ละพูดออกจากใจ วัยรุ่นดนตรียุคใหม่ วัยรุ่นกับดนตรียุคใหม่ ร้องลำรับใช้อยู่บนเวที ร้องลำรับใช้อยู่บนเวที มีงานแล้วให้คึดฮอดเฮาแน่ มีงานแล้วให้คึดฮอดเฮาแน่ วงซันเดอร์ของแท้ดนตรีอีสาน ลูกบ้านๆ ไปงานเพิ่นอินเตอร์ ลูกบ้านๆ ไปงานเพิ่นอินเตอร์ อย่าหลงลืมนะเธอ ให้ส่งมาในรอยยิ้ม เอาฟังเสียงพิณเสียงแคนบัดนี้ค่ะ ลุกฟ้อนนำกันได้เด้อ ผู้สาวทางหน้าค่ะ โอ้ยเด้ชาย โอ้ยเด้ชาย ฟังเด้อท่านละดนตรีอีสาน ผู้ไกลบ้านพาถิ่น รวมประสานเอาศิลป์ของพ่อแม่อ้ายน้องมาลำร้องสู่ฟัง จะนั่งนั่งอยู่ทำไม จะนั่งนั่งอยู่ทำไม ลุกขึ้นเร็วไวละมาฟ้อนด้วยกัน ดนตรีสร้างความสัมพันธ์ ดนตรีสร้างความสัมพันธ์ มาฟ้อนด้วยกันละพี่น้องบ้านเฮา พี่น้องให้เว้ากันบอกต่อ พี่น้องให้เว้ากันบอกต่อ ฟังแล้วม่วนบ่ละพูดออกจากใจ วัยรุ่นดนตรียุคใหม่ วัยรุ่นกับดนตรียุคใหม่ ร้องลำรับใช้อยู่บนเวที ร้องลำรับใช้อยู่บนเวที มีงานแล้วให้คึดฮอดเฮาแน่ มีงานแล้วให้คึดฮอดเฮาแน่ วงซันเดอร์ของแท้ดนตรีอีสาน ลูกบ้านๆ ไปงานเพิ่นอินเตอร์ ลูกบ้านๆ ไปงานเพิ่นอินเตอร์ อย่าหลงลืมนะเธอ ให้ส่งมาในรอยยิ้ม ลำเพลินซันเดอร์ค่ะ สร้างสรรค์ดนตรีขึ้นโดย สัน นันทชัย และวงซันเดอร์ค่ะ อันใดน้อค่ะ ตาให้เหลียวบ่เห็นหู ขอบพระคุณมากๆ ค่ะแล้วกันนะคะ เจ้าว่าจังใดก็บางอย่างนี่ ลำเพลินซันเดอร์ แม่นค่ะ โอ้ มีเอฟซีมาทางพี้บ่ครับ เพิ่นสู้อีหยังขึ้นห้อง จักจังว่า นิดหน่อย นิดหน่อย ชฎาภรณ์ แม่นบ่คะ โอ้ย ขอบคุณหลายๆ เอฟซี ค่ะ เพิ่นบ่ครับ โอ้ย สวัสดีครับ ป๊าด เจ้าคือมีเอฟซีแท้ ร้องในแต่หมอลำนี่บ่ครับ เจ้าเห็นบ่ ข่อยร้องเป็นสำเนียงฝรั่งบางอย่างนี่ เจ้าร้องเป็นสำเนียงฝรั่งนำกัน ฟังเป็นสำเนียงฝรั่ง เอาแบบสำเนียงฝรั่งเศสเลยนี่ เอาลองฟังเบิ่งครับ ค่ะ เป็นสำเนียงฝรั่งเศสเลย ค่ะ ดนตรีพอเล่นได้อยู่เนาะ อ้าว สั่น เฮ้ย อาบานี่มีพี่มักบ่เด้ อาบานี่มีพี่มักบ่เด้ ชอบเพลงบ่เด้ อาบานี่มีพี่มักบ่เด้ อาบานี่มีพี่มักบ่เด้ ชอบเพลงบ่เด้ อาบานี่มีพี่ชอบบ่เด้ พี่ชอบบ่เด้ คนที่ พี่มักบ่เด้ อาบาดีบี พี่มักบ่เด้ ชอบเพลงบ่เด้ อาบาดีบี พี่มักบ่เด้ อาบาดีบี พี่มักบ่เด้ ชอบเพลงบ่เด้ อาบาดีบี พี่ชอบบ่เด้ พี่ชอบบ่เด้ คนที่ฮ้องเพลงอาบาดีบี Love is right, love is all around, is a loveless sign, love and fire, love is free, love is for the me, and in love is the mean on the land of love is the right. อาบาดีบี พี่มักบ่เด้ อาบาดีบี พี่มักบ่เด้ ชอบเพลงบ่เด้ อาบาดีบี พี่มักบ่เด้ อาบาดีบี พี่มักบ่เด้ ชอบเพลงบ่เด้ อาบาดีบี พี่ชอบบ่เด้ พี่ชอบบ่เด้ คนที่ฮ้องเพลงอาบาดีบี ยามใดซึมเศร้าเศร้าโศกแสนช้ำ เป็นจังซั่นบ่ เข้ามานั่งจำในเพลงอาบาดีบี ฟังเพลงเบาๆ คลายความง่อยเหงาเศร้าสร้อย ซึ้งใจบ่ย่อยอาบาดีบี อาบาดีบี พี่มักบ่เด้ อาบาดีบี พี่มักบ่เด้ ชอบเพลงบ่เด้ อาบาดีบี พี่มักบ่เด้ อาบาดีบี พี่มักบ่เด้ ชอบเพลงบ่เด้ อาบาดีบี พี่มักบ่เด้ อาบาดีบี พี่มักบ่เด้ ชอบเพลงบ่เด้ อาบาดีบี พี่ชอบบ่เด้ พี่ชอบบ่เด้ คนที่ฮ้องเพลงอาบาดีบี เครื่องเสียงคุณภาพจากเฮียสมชัยครับผม โอ้ย สุดยอดหลายครับ ฟังเสียงร้อง ฟังเสียงเรื่องราวต่างๆ ฝากต้อนพี่น้องทั้งเสียงดนตรีช่วงท้ายๆ จากวงซันเดอร์ครับ เราคือวงดนตรี ขอให้จดจำเราว่า นี่แหละคือวงดนตรีกำพืดคนอีสานนะครับ ลองฟังเสียงดนตรีทุกๆ ชิ้นในที่นี่ครับ ปรบมือให้กำลังใจกันจักหน่อยนะพี่น้องนะ เสียงปรบมือให้มือเบสนะครับ จากเบสสู่กีตาร์ครับ มา สวดๆ ให้มือกีตาร์จักหน่อยครับ รูปหล่อยังโสดพร้อมครับ เปอร์คัชชั่น เปอร์คัชชั่น ตีกลองหรือตีมวยครับ คือมีทั้งสอง โอ้ ตั้งแต่ได้ยินข่าวว่าแอบรักสาวอุบลนี่ตีกลองขึ้นดีหลายเนาะ านเสียงกลองเพลง เอาเพิ่นหิ้วให้อยู่ตัวนี้ เอาจักบาทมันก็น่ะ เพื่อเพิ่นหิ้วดังกว่านี้ เจ็ด คุณพี่ผู้งามๆ สองคนยังบ่หิ้ว เอาดังๆ เพิ่นสิหิ้วอยู่ เอา ไปบ้าง เออ เอาอีกแล้วเนาะ หิ้วแล้ว ปรบมือให้เฟอร์คัชชั่นนะ ส่งต่อไปมือกลองฮะ นี่หมอหน่อย เวลามีน้อยแจ็คอย่าไปตีโชว์เยอะ ผู้ลางคนเขาจะไปเบิ่งแอนวรดีก็มีอยู่ เอ้า จวด เอาเสียงพิณมาหน่อย ปรบมือให้เสียงพิณนะครับ มรดกของพี่น้องชาวอุบลและคนอีสานครับ พ่อแม่เอ๋ย อวสานสุดสิ้นการลำสิได้กล่าว ลำทั้งยาวบัดสิม่วน ชวนเจ้าให้ฮ่ำฮ้อน อวสานสุดสิ้นการลำสิได้จาก ฝากพ่อแม่พี่น้อง โอ้ยลุงป้าผู้สุคน นาฬิกาตี 5 ถึงเวลาแจ้งสว่าง ท้องฟ้าสางไกลกระโจกเจกจน คนเฒ่ากะตื่นมา ดังไฟสาเด้อหลาน ถึงเวลาสิตักบาตร เสียงฮือสาดพวกคักตึง ตีแปนจะต่อยตำ หมอลำจวนลงหานวันดีสีสว่าง ทางศรัทธาลูกหาเฮ็ดอ้อมตุ่มข้าวพองจะพองหวาน อันนี้ละหลานขอลาเด้อค่ะ วงซันเดอร์ลาไปก่อน ยามตะเวนอ่อนๆ สิไปยืนที่เหลี่ยมมือสีใส่ผู้ใด ชดาพรนางมาเจ็บใจตั้งแต่บ้านห่างบ้านอยู่คนที่ตำบลพ่อแม่เอ๋ย ละสร้างบ่วนเวียนมาก็อยู่นำกันพี่ อันว่าสาวนางน้องบ่อยากให้เอามาข้าง แต่หลานรอบ่ได้งานหน้ากะจนมา ปีหน้าพุ้นสิคงอวยมาหา ขอศรัทธาเฮ็ดกะแต่งบุญหนุนไว้ คันไปหาหล่าสาวหมอลำก่อนหมู่หลานสิมาโอลอง ฉลองให้ข้าบ่แพง เดี๋ยวนี้ศรัทธาเจ้าทำบุญแจกจ่าย ตะวันสายส่องแจ้งทางพุ้นสิห่างหนี บ่อยากขาดภาคเว้นเว้นมาจองจำไป บ่อยากไปใส่ท้อ พอเว้นหน้าข้าเว้น จำเป็นแล้วเวลาหากมาไล่ ขอไล่พวกพี่น้องศิลาทาน ท่านผู้ฟังศิลาทาน ท่านผู้ฟังเอ้ย โอ้ย ล้านนา เอาฟังลำเต้ยจากวงซันเดอร์กันแล้วกันค่ะ โอ้ย พี่หมอลำจังบ่ลำ ทางสั่นละผู้หันลงมานั้นเจ้าทั้งรอง ลำรองพี่นั้นยังบ่แล้ว การเต้ยแม่นจนมาจังว่าเดียว เห็นหน้าละภาษาเงยตา คันว่าเจ้าดูเด่นละพระจันทร์วันเพ็ญ ห้วยสุริจงแจ้ง แม่นแล้วเปิดบ่เป็นเยี่ยวตาเดียวเห็น คนโก้อยากขอเมือโซ่บ้านแม่จะขึ้นรถยนต์นั่งแม่นแม่พาย เมือบ้านแม่ยังฮู้เจ้าผู้แล้ว น้องแก้วอยากขอนำแมวนั่งเมืองต่อ ต่อรอไผสิให้สั่งเจ้า สั่งเจ้าเอ้ยสั่งเจ้า สั่งเจ้าผู้สาวเว้า เจ้าอย่าเสยเมือเป็นเขย ทางบ้านทางน้องไหลคำนั้นสิได้บ่ ไปเป็นเขยทางพ่อแม่น้อง ทางบ้านว่าจังได๋ขอกอดเด้นาละคนไข้นี่นา ละนาคนไข้นี่นา ทางตาเจ้าสักไม่ไหล ทางตาเจ้าสักไม่ไหล ฉันอยากเป็นไผพ่อแม่เจ้าเด้ คันผมเจ้าเด้ กลางเอ้ย คันผมเจ้าเด้ ตะกลางเอ้ย กลางเอ้ย กลางเอ้ย เจ้ากลางเอ้ย จะให้ฉันง้อคุณหรือ จะให้ฉันง้อคุณหรือ ก็โลกเขาลือว่าคุณมีเมีย จะให้ฉันนี้รอเคลียร์อยู่กับคุณ ทำไมน้องเชื่อ ไม่ไหวก็แสนที่ใจชอบมาลวงล่อได้คำพะเนา พะเนา ฉันนี้ขอบอกว่าพอกันดี ฉันนี้ขอบอกว่าพอกันดี ผู้หญิงหลงหลงก็พอกันหลงผู้ชายนั่นหวาน ผู้หญิงหลงหลงก็พอกันหลงผู้ชายนั่นหวาน หลอกลวงหน้าบ้านบ้าน หลอกลวงหน้าบ้านบ้าน โอ้หวานน้ำตาลแล้วก็ยังไม่เท่า หวานหวานน้ำตาลแล้วก็ยังไม่เท่า หลอกเอาหลอกเอาจะผิดไม่ผิด หลอกเอาจะผิดไม่ผิด ว่าให้หญิงหลงหลงโตสนม บางอย่างเป็นแม่ฮ้าง หลายเทื่อซาที่แนว ดอกเดือมันบ่หวาน นั่นละแม่นอยู่ต้นคันอีน้องบ่จะทน เพราะกูละมันมีหลายกา เพราะตาละมันมีหลายงา สะใจน้องไอ้ว่าแล้ว ว่าแล้วไอ้ว่าแล้ว ว่าแล้วสิมาอีกมา บ่เป็นนั้นละนาพี่ชายนา ละนาพี่ชายนา เอ้ยฉันขอลาไปแล้ว เอ้ยฉันขอลาจะไปแล้ว ขอบพระคุณทุกๆกำลังใจนะคะ ที่มานั่งเบิ่งนั่งชมลูกหลานชาววงซันเดอร์จนมาจนฮอดช่วงสุดท้ายในค่ำคืนนี้ก็แล้วกันค่ะ ขอบคุณคุณนิดหน่อยชนาพร ล่ำล่าล่ำเตย ค่ะ จะสมบูรณ์ในวงซันเดอร์ต้องเบิ่งซันเดอร์ต้องได้เบิ่งเพลงบรรเลงเด้ แม่นบ่คะ แม่นครับ เพื่อความสมบูรณ์ของงาน ค่ะ ล่ากันกับเพลงบรรเลงเพลงนี้ครับ ชื่อว่าเพลงยาวๆ ฟังไอ้เบามือพิณดีดอีกสำเนียงหนึ่งเบิ่งครับ ขอบคุณครับ สวัสดีครับ